반갑습니다. 와! 오늘은 잘 날아가는 비행기를 한번 적어볼 건데요. 적어보겠습니다. 먼저 반을 이렇게 딱 맞춰서 반을 적어주세요. 펼쳐주세요. 이 부분이 이렇게 되도록 세모를 적어주세요. 이것도 똑같이 세모를 적어주세요. 이거를 이렇게 위로 적을 건데 이렇게 다 접는 게 아니라 2cm 내린 이 공간 이렇게 적어주세요. 그 다음에 이쪽을 이렇게 세모를 적어주고 반대편도 똑같이 세모를 적어주세요. 그리고 이거를 이렇게 반을 적어줄 건데요. 이게 이렇게 반을 접는 게 아니라 이렇게 반을 그리고 이거를 이렇게 똑같은 방법으로 적고 이거를 이렇게 반으로 적어주세요. 그리고 이것도 똑같이 이거를 이렇게 반으로 적어주세요. 그 다음에 이거를 이렇게 적을 건데 이거를 뒤로 이렇게 적어주세요. 그리고 이건 이렇게 적어주고요. 반대편도 이렇게 적어주세요. 그 다음에 이건 2cm 내릴 위치에 해서 이 반을 적어주세요. 그 다음에 이거를 이렇게 펴주고 말릴 것도 이걸 이렇게 펴주고요. 이제 앞부분을 적을 건데 이 앞부분을 이렇게 잡아가지고 이렇게 꼭 눌러가지고 이렇게 적어주세요. 이제 비행기가 완성이 됐는데 바람의 저항을 더 잘 가기 위해서 이 뒤에를 엘리베이터를 또 올려주세요. 이제 비행기가 완성이 됐습니다. 안녕.